जय श्री राम, जय हनुमान। প্রিয় ভক্তবৃন্দ, আপনি কি খুবই অর্থ সমস্যায় ভুগছেন? তাহলে আজ আপনার সেই অর্থ সমস্যা হনুমানজির কৃপায় দূর হতে চলেছে। নমস্কার প্রিয় ভক্তবৃন্দ, নতুন পাঠশালা ইউটিউব চ্যানেলে আপনাদের সকলকে স্বাগত জানাই আরও একটি নতুন ভিডিওতে। প্রিয় ভক্তবৃন্দ, ভিডিওটি দেখে উপকৃত হলে একটি লাইক করে নিজের আত্মীয়দের সাথে শেয়ার করবেন এবং কমেন্ট বক্সে জয় শ্রীরাম, জয় হনুমান অবশ্যই লিখবেন। প্রিয় ভক্তবৃন্দ, আজ আমরা শ্রবণ করব ধনবর্ষা হনুমান মন্ত্র। হনুমানজির যে মন্ত্র শ্রবণ করলে হয় হঠাৎ ধন প্রাপ্তি। তবে মনে রাখবেন, হনুমানজি আপনাকে তখনই ধন বর্ষণ করবেন যখন আপনি তাকে প্রসন্ন করবেন। এর জন্য আপনাকে সম্পূর্ণ মন্ত্রটি জপ বা শ্রবণ করতে হবে। দেখবেন হনুমানজির কৃপায় আপনার অর্থ অভাব খুব দ্রুত দূর হবে। তাহলে চলুন ভক্তিভরে শ্রবণ করি ধনবর্ষা হনুমান মন্ত্র। ওম নমঃ ভগবতে পঞ্চবদনায় দক্ষিণমুখায় করলবদনায় নরসিংহায় সকলভূতপ্রমথায় স্বাহা। ওম নমঃ ভগবতে পঞ্চবদনায় দক্ষিণমুখায় করলবদনায় নরসিংহায় সকলভূতপ্রমথায় স্বাহা। ওম নমঃ ভগবতে পঞ্চবদনায় দক্ষিণমুখায় করলবদনায় নরসিংহায় সকলভূতপ্রমথায় স্বাহা। ওম নমঃ ভগবতে পঞ্চবদনায় দক্ষিণমুখায় করলবদনায় নরসিংহায় সকলভূতপ্রমথায় স্বাহা। ওম নমঃ ভগবতে পঞ্চবদনায় দক্ষিণমুখায় করলবদনায় নরসিংহায় সকলভূতপ্রমথায় স্বাহা। ওম নমঃ ভগবতে পঞ্চবদনায় দক্ষিণমুখায় করলবদনায় নরসিংহায় সকলভূতপ্রমথায় স্বাহা। ওম নমঃ ভগবতে পঞ্চবদনায় দক্ষিণমুখায় করলবদনায় নরসিংহায় সকলভূতপ্রমথায় স্বাহা। ওম নমঃ ভগবতে পঞ্চবদনায় দক্ষিণমুখায় করলবদনায় নরসিংহায় সকলভূতপ্রমথায় স্বাহা। ওম নমঃ ভগবতে পঞ্চবদনায় দক্ষিণমুখায় করলবদনায় নরসিংহায় সকলভূতপ্রমথায় স্বাহা। ওম নমঃ ভগবতে পঞ্চবদনায় দক্ষিণমুখায় করলবদনায় নরসিংহায় সকলভূতপ্রমথায় স্বাহা। ওম নমঃ ভগবতে পঞ্চবদনায় দক্ষিণমুখায় করলবদনায় নরসিংহায় সকলভূতপ্রমথায় স্বাহা। ওম নমঃ ভগবতে পঞ্চবদনায় দক্ষিণমুখায় করলবদনায় নরসিংহায় সকলভূতপ্রমথায়
स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय
स्वाहा। ॐ नमः भगवते पंचवदनाय दक्षिणमुखाय करवदनाय नरसिंहाय सकलभूतप्रमथाय स्वाहा।